సొంటి పాల పొడి. దీనికి కావాల్సిన పదార్థాలు ఏంటో ఇప్పుడు చూసేద్దాం. ధనియాలు, సోంపు, మిరియాలు, సొంటి, లవంగం, జీలకర్ర, పుదీనా, బెల్లం, పాలు. చూసారు కదా చక్కటి పదార్థాలు ఇవన్నీ కూడా. ముందుగా అన్నీ కూడా మనము కొంచెం వేయించుకోవాలి. ముందుగా అన్నీ వేయించేసుకుందాము, చల్లార్చేద్దాము. అప్పుడు పొడి తయారు చేసుకోవడానికి మనకి సులువుగా ఉంటుంది. ఓకే, ఇదేంటంటే మనము పొడి చేసేసి పెట్టుకోవచ్చు, చక్కగా ఒక బాటిల్లో పెట్టి పెట్టుకోవచ్చు. కొంచెం వేడి చేసి చల్లార్చిన పాలల్లో మనం కలిపి తాగొచ్చు అనమాట. రోజు ఒకసారి తీసుకున్నా కూడా సరిపోతుంది. రోగ నిరోధక శక్తి బాగా పెరుగుతుంది, ఆకలి బాగా వేస్తుంది, చక్కగా తింటారు కూడా. ఓకే, వేడెక్కింది. ముందుగా నేను లవంగం వేసేస్తున్నాను, తర్వాత జీలకర్ర కొంచెం ఎక్కువగానే వేసుకుంటున్నాము, ఎందుకంటే తర్వాత కూడా ఉండడానికి మనం కొంచెం బాగానే వేసుకోవాలి. తర్వాత సొంటి కూడా వేసేస్తున్నాను, ధనియాలు, సోంపు, ఇది కొంచెం మనకి కమ్మదనం ఇస్తుంది, మిరియాలు. ఒక్కసారి ఇవి వేయించేసుకుందాం. ఎక్కువసేపు వేయించాల్సిన అవసరం కూడా లేదు, ఎందుకంటే ఇవన్నీ కూడా మనకి ఎక్కువ మాడిపోకుండా మనం చూసుకోవాలన్నమాట. ఒక్క 2 నిమిషాలు ఇలా కలుపుతూ వేయించేసుకున్నామంటే సరిపోతుంది. సొంటి కూడా బాగా మనకి ఇలా వేగాలి. అరోమాలో ముందుగానే వచ్చేస్తుంది మనకి చక్కగా వేగుతున్న అరోమా. ఓకే, బాగా వేగిపోయింది. నేను స్టవ్ ఆఫ్ చేసేస్తున్నాను. కొంచెం ఇది చల్లారాక మనం పొడి కొట్టేసుకుందాం. చక్కగా చల్లారిపోయింది కూడా. సో ఇప్పుడు మనము మిక్సీ జార్లో వేసేసుకుని పొడి కొట్టేసుకుందాం. ముందుగా ఇవి పొడి కొట్టేసుకుందాము. మధ్యలో బెల్లం వేసుకోవచ్చు. ఇప్పుడు కొంచెం బెల్లం కూడా వేసేసుకుందాం. ఓకే, అయిపోయింది. పొడి రెడీ అయిపోయింది మనకి చక్కగా. సో ఇది మనము ఒక బాటిల్లో వేసి పెట్టుకున్నా కూడా రోజు ఒక్కొక్క స్పూన్ తీసి మనం పాలల్లో వేసి కలుపుకోవచ్చు అనమాట. సో ఇప్పుడు ఇది వేడి చేసి చల్లార్చిన పాలు నేను తీసుకొచ్చేసాను. దీంట్లో మనం కలుపుకుందాం. ఒక చెంచాడు వేస్తున్నాను, వేసి కలిపేసుకుందాం. ఘాటు ఉన్నా కూడా మనకి సోంపు వల్ల, బెల్లం వల్ల కొంచెం కమ్మదనం కూడా ఉంటుంది. అండ్ చాలా బాగుంటుంది ఇలా చేసుకోవడం వల్ల, మనకి ఆ ఘాటు తెలియకుండా కూడా ఉంటుంది. ఇప్పుడు పుదీనా ఆకు ఏంటంటే పైనుంచి వేసేసుకుందాం. పాలల్లో కలుపుకున్నా కూడా మనకి ఆ చల్లగా హాయిగా ఉండేలాగా మనం సోంపు వేసుకున్నాము, పుదీనా ఆకు వేసుకున్నాము. అండ్ ఘాటు కూడా మనకి ఎక్కువ తెలియకుండా కూడా ఉంటుంది కాబట్టి కషాయం కొంచెం ఘాటుగా తాగలేని వాళ్ళు చక్కగా ఇలా కూడా తీసుకోవచ్చు. చాలా మంచిది.